구독, 좋아요, 눌러줘 게임하겠다고 고집부리지 않아요 나 이제부터 게임은 하루에 딱 한 번만 할 거야 정말? 너희들도 도와줘 내가 계속 게임하겠다고 하면 안 된다고 말해줘 알았지? 우리가 크앙을 도와주자 좋아 힘들어 크앙한테 도와달라고 해야겠어 크앙! 크앙! 크앙 무슨 일이야? 그러니까 게임을 너무 하고 싶단 말이지? 그래, 나 괜히 하루에 한 번만 하겠다고 했나봐 친구들하고 약속했으면 지켜야지 그런데 그건 뭐야? 무거워 보이는데 아 맞다! 이거 들고 가는 것 좀 도와줘 크앙 발명품을 만들 재료들인데 너무 무거워 아! 그러면 내가 도와주는 대신에 게임 더 하는 거 모른 척 해줄래? 에? 그건 좀... 좋아, 그럼 딱 한 번이야 당연하지 샌드위치 샌드위치 먹으면서 게임하면 딱인데 크앙! 같이 놀자 어? 샌드위치! 진짜 맛있겠다! 나도 먹고 싶어 어? 피코! 내가 샌드위치 다 줄까? 정말? 고마워 대신에 게임 한 번 더 할게 모른 척 해줄 거지? 아, 알았어 게임해야지! 크앙, 어제는 게임 한 번만 한 거야? 그게... 한 번만 하려고 했는데... 잘 안 됐구나 사실은 내가 크앙이 게임 더 하는 거 모른 척 했어 크앙이 무거운 걸 들어준다고 했거든 나도 그랬어 크앙이 샌드위치 준다고 했어 어? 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 미안해 내가 고집을 부렸어 게임 한 번만 하겠다고 약속했는데 아니야 크앙 잘못도 아니고 토비랑 피코 잘못도 아니야 오늘부터 다시 잘 지키면 돼 그래! 우리가 더 잘 도와줄게, 크앙 게임하는 대신 우리랑 재미있는 놀이를 더 많이 하자 고마워 이젠 나도 확실히 도와줄게 나도 그래야지 나도 이제 게임하겠다고 고집 부리지 않을게 그래도 샌드위치는 또 줄 거지? 당연하지 하하하하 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 구독 눌러줘 유튜브에서 크앙을 검색해 주세요 귀여워 크하하하 하하하하 уля